자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 내가 다시 말하노니 누구든지 나를 어리석은 자로 여기지 말라. 만일 그러하더라도 내가 조금 자랑할 수 있도록 어리석은 자로 받으라. 내가 말하는 것은 주를 따라 하는 말이 아니요 오직 어리석은 자와 같이 기탄 없이 자랑하노라. 여러 사람이 육신을 따라 자랑하니 나도 자랑하겠노라. 너희는 지혜로운 자로서 어리석은 자들을 기쁘게 용납하는구나. 누가 너희를 종으로 삼거나 잡아먹거나 빼앗거나 스스로 높이거나 뺨을 칠지라도 너희가 용납하는도다. 나는 우리가 약한 것 같이 욕되게 말하노라. 그러나 누가 무슨 일에 담대하면 어리석은 말이나마 나도 담대하리라. 그들이 히브리인이냐 나도 그러하며 그들이 이스라엘인이냐 나도 그러하며 그들이 아브라함의 후손이냐 나도 그러하며 그들이 그리스도의 일꾼이냐 정신없는 말을 하거니와 나는 더욱 그러하도다. 내가 수고를 넘치도록 하고 옥에 갇히기도 더 많이 하고 매도 수없이 맞고 여러 번 죽을 뻔하였으니 유대인들에게 40에서 하나 감한매를 5번 맞았으며 3번 태장으로 맞고 1번 돌로 맞고 3번 파선하고 일주야를 깊은 바다에서 지냈으며 여러 번 여행하면서 강의 위험과 강도의 위험과 동족의 위험과 이방인의 위험과 신의 위험과 광야의 위험과 바다의 위험과 거짓 형제 중의 위험을 당하고 또 수고하며 애쓰고 여러 번 자지 못하고 줄이며 목마르고 여러 번 굶고 춥고 헐벗었노라. 이외의 일은 고사하고 아직도 날마다 내 속에 눌리는 일이 있으니 곧 모든 교회를 위하여 염려하는 것이다. 누가 약하면 내가 약하지 아니하며 누가 실족하게 되면 내가 애타지 아니하더냐. 내가 부득불 자랑할진대 내가 약한 것을 자랑하리라. 주 예수의 아버지 영원히 찬송할 하나님이 내가 거짓말 아니하는 것을 아시느니라. 다메섹에서 아레다 왕의 고관이 나를 잡으려고 다메섹 성을 지켰으나 나는 광주리를 타고 들창문으로 성벽을 내려가 그 손에서 벗어났노라. 샬롬, 자카르타 연합의 아름다운 아침입니다. 여러분, 오늘 말씀 가운데에 22절부터 33절까지는 혹시 형광펜 같은 게 있으면 좀 체크를 좀 해놓으세요. 뭐냐면 바울이 다른 데서는 얘기 안 하는 내용인데 내가 주님 섬기다가 전도하다가 선교하다가 고생한 이야기들을 쭉 써놨습니다. 여기 보시면은 내가 어디 가다가 매 맞고 어디 가다가 강에 빠지고 바다에 빠지고 죽을 뻔하고 굶었고 뭐 이런 얘기들 쭉 나오지요. 그래서 여러분들 이 말씀을 좀 잘 체크해 놓으셨으면 좋겠어요. 고린도후서 11장 22절 아래부터 33절까지 말씀을 여러분들이 조금 잘 체크해 놓으시고 읽어보셨으면 좋겠습니다. 이게 바울이 왜 이야기를 했느냐, 알아달라, 나 고생한 것 좀 알아줘라, 그게 아니고요. 어제 이야기와 연결되는데 바울이 계속해서 공격당한다고 말씀드렸죠. 오해받는다고 말씀드렸습니다. 그러면서 사람들이 바울, 네가 도대체 주님 위에 한 게 뭐냐? 이렇게까지 얘기한 거예요. 너 주님 위에서 제대로 한 것도 없잖아. 이렇게 이야기를 한 겁니다. 그랬더니 바울이 그 전까지는 한 번도 이런 얘기 안 합니다. 참고 또 계속 그 얘기 듣고 있다가 한 번 이야기하는데 이것도 내가 이만큼 고생했다. 이것이 아니고 그 고생과 그 위험과 나의 약함을 통하여서 하나님이 드러났다. 그것을 이렇게 말합니다. 30절. 내가 부득불 자랑할진대 나의 약한 것을 자랑하노라. 그러니까 자신의 연약함을 드러냈다는 거예요. 자신의 부족함을 자랑한 겁니다.
여러분 이걸 오해하시면 안 돼요. 내가 이만큼 고생했으니 나를 알아줘라가 아니고요. 이 위험 속에서, 이 어려움 속에서, 이 힘듦 가운데에서 하나님이 나와 함께 했고, 그리고 나는 그것이 나의 자랑이 된다. 그것이 나의 기쁨이 되고 이것이 내가 하나님의 자녀됨의 증거가 된다라고 이야기한 겁니다. 저는 우리 성도님들이 고생 안 하셨으면 좋겠습니다. 여러 가지 면에서요. 정말로 여러 가지 면에서 고생 안 하셨으면 좋겠어요. 그런데 그러고 나서도 우리가 하나님을 잘 경험할 수 있다면 좋겠지만 참 사람이 교만하고 죄인이라는 것이 이럴 때 느껴지는데 우리가 삶이 평탄하고 평안하면은 확실히 주님을 찾는 횟수가 주는 것은 사실입니다. 우리의 인생이 평온하면은 내가 내 삶에 내가 잘해서 내 삶이 이렇게 평온한 줄 알고요. 내가 능력이 있어서 이렇게 잘 사는 줄 압니다. 그렇게 오해합니다. 그래서 가끔씩은 정말로 그 고난을 겪으면서 그 연약해지는 상황 속에서 하나님의 인도하심과 하나님의 강하심을 경험할 필요가 있는 것이죠. 그리고 나서 우리는 고백하게 될 겁니다. 그 고생과 연약함 속에서 내가 하나님을 알았다. 그래서 그 약함이 나의 자랑이 되었다라고 말이죠. 오늘 혹시 여러분들 오늘 바울의 이 이야기까지는 아니더라도 여러분의 삶의 인생 가운데 참 힘든 어느 순간을 보내고 계시다고 한다면 그 연약함 속에 그 눈물 속에 그 위험과 아픔 속에 오히려 하나님이 함께하고 계심을 경험할 수 있게 되기를 주님의 이름으로 축원합니다. 그리고 그 시간을 조금만 지나면 우리가 이렇게 고백할 수 있을 겁니다. 그 약함이 나의 자랑이 됩니다. 그 연약함과 상처가 나의 자랑이 됩니다. 라고 고백할 수 있는 여러분 되시길 주님의 이름으로 축원합니다. 혹시 아파하는 우리 형제 자매들, 혹시 힘든 일이 있는 우리 귀한 주의 백성들, 오늘 이 하루 견뎌낼 수 있기를 저도 기도하겠습니다. 힘내십시오. 사랑합니다. 축복합니다. 오늘의 기도. 주님, 세상은 육체와 조건, 스펙을 자랑하지만 믿음의 사람으로서 저는 저의 약함을 자랑하기 원합니다. 고생한 것이 자랑되기 원합니다. 그 고생과 약함을 통해 예수님이 내 삶에 함께 하셨음을 알게 하시고 그 일에 증인 삼아 주실 것을 기대하오니 오늘도 그 은혜를 누리게 해주세요. 예수님의 이름으로 기도합니다. 아멘.
네.